కొన్ని నెలలుగా ఈ కోవిడ్ లాక్డౌన్ని మార్పులతో చేస్తూ వచ్చాం. ప్రజలు కూడా దానికి సహకరించారు. చాలా సంతోషం. ప్రజలైతేనేమి, వర్తక వ్యాపారస్తులు అయితేనేమి, మీడియా అయితేనేమి, అందరూ అధికారులు అయితేనే అందరూ కూడా మాకు చాలా సహకరించారు. అందువల్లనే ఉన్న ఊపును కూడా ఇప్పుడు ప్రజెంట్ అయితే తక్కువ నమోదవుతున్నాయి కేసులు కూడా. దానికి కారణం ప్రజల సహకారమే, ప్రజలు ఇచ్చిన తోడ్పాటు వల్లనే మేము ఇది సాధించగలిగాము. కేసులు అయితే తగ్గుముఖం పెట్టినాయి. ఇప్పుడు ఒక వారం నుంచి తగ్గుతున్నాయి. ఇంకా తగ్గాలని కోరుకుంటున్నాం. ఇంకా ప్రజలు ఇంకా చైతన్యవంతులు కావాలని కోరుకుంటున్నాం. ఎందుకంటే సోషల్ డిస్టెన్స్ పాటిస్తూ, మాస్కులు ధరిస్తూ చేస్తేనే ఈ కేసులు మనం చేయగలుగుతాం. ఎందుకంటే కొంత టైం పట్టిద్ది వ్యాక్సిన్ రావడానికి. వ్యాక్సిన్ వచ్చే వరకు కూడా ప్రజలు అప్రమత్తంగా జాగ్రత్తగా ఉంటేనే మనం దీన్ని నిర్మూలించగలుగుతాం. దాంట్లో భాగంగా గత కొన్ని రోజుల నుంచి చిన్న మార్పులతో చేస్తూ ఫస్ట్ 11 గంటల వరకు, తర్వాత 1 గంట వరకు అట్లా చేస్తూ వచ్చాం. కొంత ప్రజల్లో అవగాహన వచ్చింది. ప్రజలు కొంచెం జాగ్రత్త పాటిస్తున్నారు. షాపుల దగ్గర కూడా చాలా జాగ్రత్త ఇంకా తీసుకోవాల్సి ఉంది. ఇంకా కొన్నిసార్లు మిస్టేక్ జరుగుతున్నాయి. కొన్ని బ్యాంకుల దగ్గర మాత్రం కొంచెం ఎక్కువగా ఉంటున్నారని కంప్లైంట్స్ ఉన్నాయి. వాటిని నిర్మూలించాలని మేము కోరుకున్నాం. బ్యాంకుల వాళ్ళతో కూడా మాట్లాడాం. అదేవిధంగా టెంపుల్స్ అందరితో మాట్లాడాం. టెంపుల్స్ దగ్గర కూడా ప్రత్యేకమైన శ్రద్ధ పెడుతున్నాం. అన్ని టెంపుల్స్, అన్ని మసీదులు, అన్ని చర్చిల్లో కూడా సీసీ కెమెరాలు పెట్టాలని ఒక దృక్పథంతో ముందుకెళ్తా ఉన్నాం. దాంట్లో భాగంగా ఈ కోవిడ్ని ఎలా కంట్రోల్ చేయాలనే దాని మీద ఈరోజు ఆర్డీఓ గారు, అధికారులు అందరూ కూడా, ఆర్డీఓ గారు, డిఎంహెచ్ఓ గారు, మున్సిపల్ కమిషనర్ గారు, మేమందరం కలిసి మాట్లాడుకొని ఈ రోజు నుంచి అంటే రేపు 15 సోమవారం నుంచి అంటే ఈ రోజు వరకు మేము 1 గంట వరకు అని అనుకున్నాం. రేపు సోమవారం నుంచి సాయంత్రం 5 గంటల వరకు, ఉదయం 7 గంటల నుంచి సాయంత్రం 5 గంటల వరకు సడలిద్దాం. వ్యాపారస్తులు కొంత రిక్వెస్టుల మీద ఎమ్మెల్యే గారు, గవర్నర్ ఎమ్మెల్యే గారితో కొంతమంది వ్యాపారస్తులు వెళ్ళి కలవటం, ఎమ్మెల్యే గారు కూడా డిస్కస్ చేసి సాయంత్రం 5 గంటల వరకు పెడదామని చెప్పేసి ఒక ప్రపోజల్ అధికారులు అందరూ కూడా తీసుకున్న నిర్ణయం ఇది. ఈ రోజు నుంచి రేపు సోమవారం నుంచి సాయంత్రం 5 గంటల వరకు లాక్డౌన్ ఉంటుంది. ప్రజలు దీన్ని జాగ్రత్తగా ఉండండి, అప్రమత్తంగా ఉండండి, సోషల్ డిస్టెన్స్ పాటించండి, మాస్కులు ధరించండి, శానిటైజర్లు ధరించతో ఉండండి. ఏదైనా చిన్న అనుమానం వచ్చినా కూడా డాక్టర్లను కన్సల్ట్ అవ్వండి. సోషల్ మీడియాలో డిఫరెంట్గా చెప్తున్నారు, అవన్నీ నమ్మకండి. డాక్టర్లను కన్సల్ట్ అయ్యి డాక్టర్ ఇచ్చిన సలహాల మీదనే మీరు ఏం చేసినా, ఏం మెడిసిన్స్ వాడినా డాక్టర్ల సలహా మీద మెడిసిన్స్ వాడాలని రిక్వెస్ట్ చేస్తున్నాం. ప్రజలందరూ కూడా చాలా వరకు అవగాహన పెరిగింది. ప్రజల్లో ఎడ్యుకేట్ అయ్యారు. ఇంకా అవ్వాల్సింది కొంత అయ్యి మనం దీని నుంచి బయటకు రావాలంటే మనలో మనం సొంత జాగ్రత్తల వల్లనే మనం రావాలని కోరుకుంటున్నాం. ఇది ప్రజలు రేపటి నుంచి 5 గంటల వరకు ఉపయోగించుకుంటారని ఆశిస్తున్నాం. ఇది నెలాఖరు వరకు ఇది కంటిన్యూ ఉంటుంది. తర్వాత మళ్ళీ మంత్ ఎండింగ్ తర్వాత మళ్ళీ ఫస్ట్ మళ్ళీ డిసిజన్ తీసుకుంటాం. ఇప్పుడు మాత్రం మంత్ ఎండింగ్ వరకు ఈ ప్రాసెస్ని కంటిన్యూ, రేపు 5 గంటల వరకు మంత్ ఎండింగ్ వరకు పెట్టాం.